고요한 홀로 서기, 더 고요하라. 말로 다 못한 서러움, 침묵 속에 묻어두고 편히 쉬세요. 무건자수. 평생을 남의 눈치 보고 자식 뒷바라지하며 정작 내가 하고 싶은 말은 입 밖으로 꺼내지도 못한 채 꿀꺽 삼키며 살아온 세월이었습니다. 속이 상해 밤잠을 설치면서도 그저 내 팔자려니 하고 가슴을 툭툭 치며 사겨온 그 무거운 말들이 이제는 가슴속에 딱딱한 응어리가 되어버렸습니다. 부처님께서는 이처럼 말로 다 할 수 없는 서러움이 밀려올 때 억지로 소리를 내어 풀려 하기보다 오히려 입을 닫고 고요한 침묵의 시간을 가져보라고 권하십니다. 마치 하루 종일 시끄럽던 장터가 해가 지면 언제 그랬냐는 듯 조용해지듯이 우리 마음도 세상의 소란스러움을 잠시 내려놓을 때 비로소 참된 쉼을 얻을 수 있기 때문입니다. 아침 일찍 일어나 아궁이에 불을 지피고 식구들 밥을 챙기던 그 바쁜 손길처럼 우리의 입도 평생을 쉬지 않고 누군가를 타이르고 걱정하며 달래느라 고단했습니다. 이제는 그 고단한 입을 잠시 쉬게 해줄 때가 되었습니다. 남들에게 인정받으려 애쓰던 말의 굴레에서 벗어나 오직 나 자신과 마주 앉아 조용히 숨을 고르는 시간은 결코 외로움이 아닙니다. 그것은 흙탕물이 가라앉아 맑은 물이 되기를 기다리는 기다림의 지혜이며 내면의 뜰에 핀 작은 꽃 한 송이의 향기를 맡는 축복의 순간입니다. 우리가 내뱉은 수많은 말은 때로 부메랑이 되어 돌아와 가슴을 핥히기도 하고 하지 못한 말은 가슴속에 독이 되어 쌓이기도 합니다. 하지만 부처님의 가르침을 따라 입을 닫고 마음의 귀를 열면 세상 그 어떤 명약보다 귀한 고요함의 약이 우리를 치유하기 시작합니다. 밖으로 향하던 원망의 화살을 거두고 서산 마루에 걸린 보름달처럼 둥글고 넉넉한 마음으로 나를 바라보십시오. 내 마음을 괴롭히던 그 수많은 소음이 사실은 덧없는 바람이었음을 깨닫는 순간 비로소 말로 설명할 수 없는 깊은 평안함이 온몸을 감싸 안게 될 것입니다. 이제 그 무거운 말 보따리를 내려놓고 고요한 나만의 방으로 들어가 보십시오. 어린 시절 앞마당에 핀 꽃들을 보며 제잘되던 그 맑은 목소리는 세월이 흐르며 세상을 향한 원망과 자식을 향한 애끓는 당부로 변해가는 법입니다. 평생을 말의 그물에 걸려 허우적대며 내 마음을 몰라주는 이에게 속 썩이는 자식에게 한마디라도 더해서 뜻을 전하려 애를 쓰던 날들이 있었습니다. 하지만 돌아오는 것은 허망한 메아리와 가슴을 후벼 파는 차가운 대꾸뿐인 경우가 많습니다. 부처님께서는 입 밖으로 내뱉는 수많은 말이 사실은 채워지지 않는 욕심에서 비롯된 것이라고 가르치십니다. 내 마음대로 세상을 바꾸고 싶고 내 뜻대로 사람들을 움직이고 싶은 그 간절함이 결국은 날카로운 가시가 되어 스스로의 목을 찌르는 셈입니다. 이제는 그 가시 돋친 말들을 하나둘씩 거두어들여야 할 시간입니다. 텃밭의 잡초를 뽑아내듯 마음속에 엉겨붙은 서운한 말과 억울한 사연들을 조용히 솎아내야 합니다. 입술을 굳게 닫고 그저 가만히 앉아 있으면 처음에는 가슴이 답답하고 무언가 터져나올 것만 같아 괴로울지도 모릅니다. 하지만 그 고비를 넘기고 나면 마치 폭풍우가 지나간 뒤의 맑은 하늘처럼 고요한 마음의 뜰이 모습을 드러냅니다. 그곳에는 누구의 탓도 누구의 원망도 없는 오직 평온한 안식처가 기다리고 있습니다. 평생을 남의 이야기를 들어주느라 혹은 주장을 관철하느라 한 번도 쉬지 못했던 영혼이 비로소 침묵이라는 이불을 덮고 깊은 잠에 들 수 있게 되는 것입니다. 사람들은 흔히 혼자 있는 시간을 외로움이라 부르며 두려워하지만 부처님께서는 이를 거룩한 홀로 있음이라 부르며 찬탄하셨습니다. 해 저문 들판에 홀로 서 있는 늙은 나무가 바람에 몸을 맡기듯 삶의 황혼에 선 이들도 세상과의 인연을 잠시 접어두고 고요한 자기만의 방으로 돌아와야 합니다. 젊은 시절에는 사람들 틈바구니에서 복작대며 사는 것이 인생의 전부인 줄 알았고 목소리가 커야만 무시당하지 않는다고 믿기도 했습니다. 하지만 세월의 강을 건너온 뒤에는 깨닫게 됩니다. 그 수많은 말 중에
진심으로 영혼을 살찌운 말은 그리 많지 않았음을 말입니다. 오히려 침묵 속에서 자신을 바라볼 때 비로소 진짜 모습과 마주할 수 있습니다. 마치 흙탕물이 가득 담긴 항아리를 가만히 두면 찌꺼기는 가라앉고 맑은 물만 남듯이 입을 닫고 마음을 모으는 침묵의 시간은 인생의 찌꺼기를 걸러내는 귀한 과정입니다. 굽은 허리를 두드리며 툇마루에 앉아지는 해를 바라보는 그 짧은 순간이 수백 마디의 수다보다 더 깊은 위로를 줍니다. 그것은 세상이 주는 위로가 아니라 내면의 깊은 곳에서 건네는 따뜻한 손길입니다. 이제는 자식의 안부 전화가 오지 않는다고 서운해할 것도 없고 이웃의 무심한 말 한마디에 가슴앓이 할 필요도 없습니다. 고요함 속에 머무는 법을 배우니는 세상 그 어떤 보물보다 값진 평화의 열쇠를 손에 쥔 것과 같기 때문입니다. 침묵은 단지 말을 하지 않는 것이 아니라 내면의 시끄러운 생각들을 잠재우고 영혼의 노래를 듣는 신비로운 여행입니다. 인생의 가을날을 맞이한 이들에게 침묵은 단순한 정적이 아니라 평생 쌓아온 삶의 지혜가 향기로 피어나는 숙성의 시간입니다. 장독대에서 장이 익어가듯 사람의 마음도 침묵이라는 어둠 속에서 더 깊고 구수한 맛을 내게 됩니다. 많은 이들이 평생 말이라는 도구를 통해 자신을 증명하려 애쓰며 살아갑니다. 얼마나 고생했는지, 얼마나 타인을 위해 헌신했는지 누군가 알아주기를 간절히 바라는 마음입니다. 그러나 부처님께서는 말이 없는 가운데 모든 것이 이루어진다고 가르치십니다. 굳이 말하지 않아도 저절로 피어나는 꽃의 향기처럼 묵묵히 자리를 지키며 살아온 살 그 자체가 이미 가장 아름다운 설법이기 때문입니다. 이제는 구태여 스스로를 설명하려 애쓸 필요가 없습니다. 억울한 일이 있어도 속상한 사연이 있어도 그저 허허 웃으며 침묵의 뒤편으로 넘겨버리는 것이 좋습니다. 그것은 지는 것이 아니라 세상의 모든 시시비비를 뛰어넘는 큰 이김입니다. 침묵의 깊이가 깊어질수록 마음의 그릇은 넓어지고 그 넓어진 그릇에는 세상의 어떤 풍파도 담아낼 수 있는 넉넉한 자비가 고이게 됩니다. 아침 이슬이 풀잎에 맺혔다 소리 없이 사라지듯 사람의 인생도 그렇게 고요하게 흘러가는 것이 순리입니다. 그 순리를 온몸으로 받아들이며 입술 사이로 새어나오는 한숨마저 고요한 기도로 바꾸는 이에게 평생 찾아 헤매던 참된 자유가 찾아올 것입니다. 말로 지은 모든 업을 씻어내고 맑은 거울처럼 투명해진 마음으로 남은 생을 맞이하는 것은 그 무엇과도 바꿀 수 없는 최고의 축복입니다. 평생을 남의 집 자식 귀한 줄은 알아도 내 몸 귀한 줄은 모르고 살아온 세월이었습니다. 새벽같이 일어나 아궁이에 불을 지피고 식구들 밥상을 차리던 그 부지런한 손길에는 늘 누군가를 향한 당부와 걱정의 말이 서려 있었습니다. 하지만 이제는 그 뜨겁던 아궁이의 불길도 찾아들고 고요한 재만 남은 시간입니다. 부처님께서는 이처럼 삶의 열기가 식어가는 시기에 찾아오는 침묵을 결코 외로움이라 하지 않으셨습니다. 그것은 마치 온종일 세상을 비추던 해가 서산 너머로 몸을 숨기며 대지에 진정한 휴식을 선물하는 것과 같습니다. 입술을 굳게 닫고 내면의 소리에 귀를 기울이면 그동안 세상의 시끄러운 소음 때문에 듣지 못했던 내 영혼의 나지막한 숨소리가 들려오기 시작합니다. 남들에게 좋은 소리 들으려 애쓰고 자식들에게 서운한 소리 안 들으려 마음 졸이던 그 모든 말의 그물을 이제는 과감히 걷어치워야 합니다. 침묵은 단순히 말을 하지 않는 것이 아니라 내 마음의 뜰에 멋대로 자라난 잡초들을 하나둘씩 뽑아내는 일입니다. 굽은 허리를 펴고 툇마루에 앉아지는 노을을 바라보며 입안에 머무는 수많은 원망과 후회의 말들을 삼키는 연습을 해보십시오. 그 말들이 가슴 속으로 내려가 조용히 녹아내릴 때 비로소 평생을 짊어지고 온 무거운 삶의 무게가 깃털처럼 가벼워지는 기적을 경험하게 됩니다. 이것이야말로 부처님이 말씀하신 참된 비움의 시작이며 고단한 인생의 마침표를 아름답게 찍는 지혜로운 이의 모습입니다. 새벽녘 이슬이 풀잎 끝에 맺혔다가
해가 뜨면 소리 없이 사라지듯 우리네 인생도 결국은 고요한 침묵 속으로 돌아가기 마련입니다. 젊은 시절에는 목소리가 커야 대접받는 줄 알았고 내 주장이 옳다는 것을 증명하기 위해 밤새도록 입술을 달구며 남을 설득하려 애쓰기도 했습니다. 하지만 머리카락에 하얀 서리가 내려앉고 허리가 굽어진 지금에 와서 가만히 돌아보니 그 수많은 말 중에서 정작 내 마음을 따뜻하게 데워준 말은 그리 많지 않았음을 깨닫게 됩니다. 부처님께서는 입 밖으로 내뱉는 말이 많을수록 마음의 등불은 오히려 어두워지고 침묵이 깊어질수록 내면의 지혜의 빛은 더욱 밝아진다고 가르치셨습니다. 이제는 세상 사람들에게 나를 설명하고 인정받으려 애쓰던 말의 그물을 과감히 걷어치워야 할 시간입니다. 장독대에서 장이 익어가듯 사람의 영혼도 침묵이라는 어둠 속에서 더 깊고 구수한 향기를 내게 됩니다. 자식들이 자주 찾아오지 않는다고 서운해하거나 이웃의 무심한 말 한마디에 가슴을 치며 잠 못 이루던 날들도 이제는 침묵의 강물에 조용히 흘려보내십시오. 입을 굳게 닫고 마음을 고요히 가라앉히면 세상 그 어떤 화려한 말보다도 강한 평온의 힘이 내 안에서 솟아납니다. 그것은 거센 폭풍우 속에서도 흔들리지 않는 깊은 산속의 커다란 바위와 같아서 주변의 어떤 변화에도 휘둘리지 않는 당당함을 우리에게 선물합니다. 늙어가는 것이 결코 낡아가는 서러움이 아니라 이처럼 세상의 소란스러움을 이겨내고 온전한 나만의 평화를 되찾는 거룩한 과정임을 잊지 말아야 합니다. 침묵은 나를 가두는 벽이 아니라 드넓은 우주와 소통하는 가장 깊고도 투명한 통로가 되어줄 것입니다. 인생의 가을날을 지나 차가운 겨울로 향하는 길목에서 마주하는 침묵은 평생을 치열하게 살아온 이들에게 주어지는 최고의 상급입니다. 찬바람에 잎을 다 떨군 겨울나무가 아무런 불평 없이 하늘을 우러르며 서 있듯 우리도 삶의 거칠애를 다 벗어던지고 고요한 단독자가 되어야 합니다. 부처님께서는 마지막 순간까지 제자들에게 침묵의 소중함을 강조하셨는데 그것은 죽음이라는 막연한 두려움을 이겨내고 영원한 평화로 들어가는 유일한 열쇠이기 때문입니다. 가슴 속에 켜켜이 응어리진 미움과 원망, 그리고 아직도 내려놓지 못한 집착의 말들을 침묵이라는 용광로에 넣어 태워버리십시오. 그 시끄러운 불길이 꺼진 자리에 남는 것은 어떤 시련에도 결코 꺾이지 않는 단단한 마음뿐입니다. 텃밭의 흙이 겨울 내내 침묵하며 다가올 봄을 기다리듯 우리도 침묵 속에서 새로운 생명의 신비를 조용히 준비해야 합니다. 이 몸뚱이는 비록 낡고 기력이 다해가지만 침묵으로 단련된 정신은 오히려 서슬 퍼런 날을 세워 세상을 더 맑게 바라보게 됩니다. 이제는 자식들에게 유산으로 물려줄 재산보다 고요하게 미소 짓는 평온한 뒷모습을 남겨주는 것이 훨씬 더 값진 일입니다. 말이 없는 가르침이 세상에서 가장 큰 가르침이듯 평생의 모진 풍파를 겪어내고도 입가에 잔잔한 미소를 띄우며 침묵하는 어르신의 모습은 그 자체로 살아있는 부처님의 모습과 다를 바 없습니다. 세상의 소음에서 멀어져 나만의 고요한 숲으로 걸어 들어가는 이 발걸음은 결코 쓸쓸한 퇴장이 아니라 영원한 안식을 향한 장엄하고도 아름다운 행진입니다. 이제 소란한 세상에 작별을 고하고 오직 내 안의 평화만을 마주할 준비를 하십시오. 모든 작은 시냇물이 결국은 드넓은 바다로 흘러가 자신의 이름을 버리고 하나가 되듯 우리네 인생도 마지막에는 침묵이라는 거대한 바다에 닿게 됩니다. 비워진 그릇이라야 무엇이든 담을 수 있듯이 입을 닫아 마음을 비운 이에게는 온 우주의 평화가 깃들게 됩니다. 부처님께서는 태어남이 없으니 죽음 또한 없다고 말씀하시며 우리가 평생을 내 몸이라 믿고 매달려온 이 형체와 말들이 사실은 잠시 빌려 쓴 옷가지에 불과함을 가르쳐 주셨습니다. 이제 그 낡은 옷을 소리 없이 벗어던지고 본래부터 우리 안에 갖춰져 있던 영원한 빛으로 돌아가야 합니다. 침묵의 끝에서 만나는 것은 허무하고 쓸쓸한 끝이 아니라 모든 고통과 번뇌가 사라진 절대적인 자유입니다. 인생의 마지막 고갯마루에서 뒤를 돌아보며
허허로운 웃음 한 번 크게 짓고 남은 말들을 침묵 속에 묻어두는 이는 참으로 복된 사람입니다. 억울함도 그리움도 못다한 사랑의 말들도 이제는 저기 흘러가는 구름에 실어보내십시오. 텅 빈 가슴에 고요한 평화만이 가득 차오를 때 비로소 우리는 평생을 찾아 헤매던 참된 고향에 무사히 도착하게 됩니다. 아침 햇살의 안개가 걷히듯 모든 의심과 두려움이 사라지고 오직 맑고 투명한 진실만이 남게 될 것입니다. 침묵은 세상과의 단절이 아니라 우주 전체와 소통하는 가장 깊은 언어입니다. 그 거룩한 침묵 속에서 평생의 고단함을 깨끗이 씻어내고 어린아이처럼 맑은 얼굴로 영원한 평온을 맞이하십시오. 내 것이라고 움켜쥐었던 모든 손을 놓는 순간 온 우주가 내 손 안에 들어오는 놀라운 신비를 보게 될 것입니다. 인생이라는 긴 여정의 끝자락에서 마주하는 침묵은 더 이상 외로움이나 단절이 아닙니다. 그것은 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 차곡차곡 쌓이는 성스러운 충만함의 시간입니다. 밖으로 향해 있던 욕망의 눈을 지그시 감고 내면의 깊은 시면을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖지 않은 보석 같은 마음이 찬란하게 빛나고 있음을 발견하게 됩니다. 우리는 그동안 이 빛나는 보석을 내 안에 두고도 밖에서 무언가를 얻기 위해 깡통을 든 거지처럼 구걸하며 살아왔을지도 모릅니다. 하지만 마지막 고갯마루의 고요함은 역설적으로 그 보석의 빛을 가장 선명하게 드러내어 우리가 원래부터 모든 것을 이미 가진 주인이었음을 일깨워줍니다. 마치 가을날 잘 익은 과일이 아무런 미련 없이 가지를 놓아 대지로 돌아가듯 침묵 속에 머무는 이는 떠남의 순간조차 아름다운 향기로 남깁니다. 평생을 나라고 믿어왔던 이름과 형체는 사실 드넓은 바다 위에 잠시 맺혔던 물거품과 같습니다. 거품이 터져 다시 바다 물결로 돌아가는 것은 물의 입장에서 보면 아무런 손실이 아닌 지극히 당연하고 평온한 순리입니다. 이제 그 순리의 강물에 몸을 맡기고 억지로 무언가를 붙잡으려 했던 손가락의 힘을 완전히 빼보십시오. 그 완벽한 내려놓음의 순간에 비로소 우리는 죽음조차 범접할 수 없는 영원한 생명의 빛과 하나가 됩니다. 세상의 모든 소란스러운 시시비비를 뒤로하고 오직 맑고 투명한 진실만이 남은 그 자리에서 평생을 고생한 나 자신에게 참으로 애썼다는 무언의 위로를 건네며 깊은 안식에 들어가는 것입니다. 떠나는 이는 말이 없으나 그 뒷모습은 지는 노을보다 더욱 눈부시게 빛날 것입니다. 이제 모든 말의 잔치가 끝나고 오직 고요한 새벽빛만이 마음의 뜰을 가득 채웁니다. 평생을 짊어지고 온 삶의 보따리를 풀러 헤쳐보니 그 안에는 슬픔도 기쁨도 원망도 그리움도 모두 한 줄기 바람이었음을 깨닫게 됩니다. 그것은 흙탕물이 가라앉아 맑은 물이 되기를 기다리는 기다림의 지혜이며 내면의 뜰에 핀 작은 꽃 한 송이의 향기를 맡는 축복의 순간입니다. 우리가 내뱉은 수많은 말은 때로 부메랑이 되어 돌아와 가슴을 핥히기도 하고 하지 못한 말은 가슴 속에 독이 되어 쌓이기도 합니다. 하지만 부처님의 가르침을 따라 입을 닫고 마음의 귀를 열면 세상 그 어떤 명약보다 귀한 고요함의 약이 우리를 치유하기 시작합니다. 밖으로 향하던 원망의 화살을 거두고 서산 마루에 걸린 보름달처럼 둥글고 넉넉한 마음으로 나를 바라보십시오. 내 마음을 괴롭히던 그 수많은 소음이 사실은 덧없는 바람이었음을 깨닫는 순간 비로소 말로 설명할 수 없는 깊은 평안함이 온몸을 감싸 안게 될 것입니다. 이제 그 무거운 말 보따리를 내려놓고 고요한 나만의 방으로 들어가 보십시오. 어린 시절 앞마당에 핀 꽃들을 보며 제잘되던 그 맑은 목소리는 세월이 흐르며 세상을 향한 원망과 자식을 향한 애끓는 당부로 변해가는 법입니다. 평생을 말의 그물에 걸려 허우적대며 내 마음을 몰라주는 이에게 속 썩이는 자식에게 한마디라도 더해서 뜻을 전하려 애를 쓰던 날들이 있었습니다. 하지만 돌아오는 것은 허망한 메아리와 가슴을 후벼 파는 차가운 대꾸뿐인 경우가 많습니다.
부처님께서는 입 밖으로 내뱉는 수많은 말이 사실은 채워지지 않는 욕심에서 비롯된 것이라고 가르치십니다. 내 마음대로 세상을 바꾸고 싶고 내 뜻대로 사람들을 움직이고 싶은 그 간절함이 결국은 날카로운 가시가 되어 스스로의 목을 찌르는 셈입니다. 이제는 그 가시 돋친 말들을 하나둘씩 거두어들여야 할 시간입니다. 텃밭에 잡초를 뽑아내듯 마음속에 엉겨붙은 서운한 말과 억울한 사연들을 조용히 솎아내야 합니다. 입술을 굳게 닫고 그저 가만히 앉아 있으면 처음에는 가슴이 답답하고 무언가 터져나올 것만 같아 괴로울지도 모릅니다. 하지만 그 고비를 넘기고 나면 마치 폭풍우가 지나간 뒤의 맑은 하늘처럼 고요한 마음의 뜰이 모습을 드러냅니다. 그곳에는 누구의 탓도 누구의 원망도 없는 오직 평온한 안식처가 기다리고 있습니다. 평생을 남의 이야기를 들어주느라 혹은 주장을 관철하느라 한 번도 쉬지 못했던 영혼이 비로소 침묵이라는 이불을 덮고 깊은 잠에 들 수 있게 되는 것입니다. 사람들은 흔히 혼자 있는 시간을 외로움이라 부르며 두려워하지만 부처님께서는 이를 거룩한 홀로 있음이라 부르며 찬탄하셨습니다. 해 저문 들판에 홀로 서 있는 늙은 나무가 바람에 몸을 맡기듯 삶의 황혼에 선 이들도 세상과의 인연을 잠시 접어두고 고요한 자기만의 방으로 돌아와야 합니다. 젊은 시절에는 사람들 틈바구니에서 복작대며 사는 것이 인생의 전부인 줄 알았고 목소리가 커야만 무시당하지 않는다고 믿기도 했습니다. 하지만 세월의 강을 건너온 뒤에는 깨닫게 됩니다. 그 수많은 말 중에 진심으로 영혼을 살찌운 말은 그리 많지 않았음을 말입니다. 오히려 침묵 속에서 자신을 바라볼 때 비로소 진짜 모습과 마주할 수 있습니다. 마치 흙탕물이 가득 담긴 항아리를 가만히 두면 찌꺼기는 가라앉고 맑은 물만 남듯이 입을 닫고 마음을 모으는 침묵의 시간은 인생의 찌꺼기를 걸러내는 귀한 과정입니다. 굽은 허리를 두드리며 툇마루에 앉아지는 해를 바라보는 그 짧은 순간이 수백 마디의 수다보다 더 깊은 위로를 줍니다. 그것은 세상이 주는 위로가 아니라 내면의 깊은 곳에서 건네는 따뜻한 손길입니다. 이제는 자식의 안부 전화가 오지 않는다고 서운해할 것도 없고 이웃의 무심한 말 한마디에 가슴앓이 할 필요도 없습니다. 고요함 속에 머무는 법을 배우니는 세상 그 어떤 보물보다 값진 평화의 열쇠를 손에 쥔 것과 같기 때문입니다. 침묵은 단지 말을 하지 않는 것이 아니라 내면의 시끄러운 생각들을 잠재우고 영혼의 노래를 듣는 신비로운 여행입니다. 인생의 가을날을 맞이한 이들에게 침묵은 단순한 정적이 아니라 평생 쌓아온 삶의 지혜가 향기로 피어나는 숙성의 시간입니다. 장독대에서 장이 익어가듯 사람의 마음도 침묵이라는 어둠 속에서 더 깊고 구수한 맛을 내게 됩니다. 많은 이들이 평생 말이라는 도구를 통해 자신을 증명하려 애쓰며 살아갑니다. 얼마나 고생했는지, 얼마나 타인을 위해 헌신했는지 누군가 알아주기를 간절히 바라는 마음입니다. 그러나 부처님께서는 말이 없는 가운데 모든 것이 이루어진다고 가르치십니다. 굳이 말하지 않아도 저절로 피어나는 꽃의 향기처럼 묵묵히 자리를 지키며 살아온 삶 그 자체가 이미 가장 아름다운 설법이기 때문입니다. 이제는 구태여 스스로를 설명하려 애쓸 필요가 없습니다. 억울한 일이 있어도 속상한 사연이 있어도 그저 허허 웃으며 침묵의 뒤편으로 넘겨버리는 것이 좋습니다. 그것은 지는 것이 아니라 세상의 모든 시시비비를 뛰어넘는 큰 이김입니다. 침묵의 깊이가 깊어질수록 마음의 그릇은 넓어지고 그 넓어진 그릇에는 세상의 어떤 풍파도 담아낼 수 있는 넉넉한 자비가 고이게 됩니다. 아침 이슬이 풀잎에 맺혔다 소리 없이 사라지듯 사람의 인생도 그렇게 고요하게 흘러가는 것이 순리입니다. 그 순리를 온몸으로 받아들이며 입술 사이로 새어나오는 한숨마저 고요한 기도로 바꾸는 이에게 평생 찾아 헤매던 참된 자유가 찾아올 것입니다. 말로 지은 모든 업을 씻어내고 맑은 거울처럼 투명해진 마음으로 남은 생을 맞이하는 것은
그 무엇과도 바꿀 수 없는 최고의 축복입니다. 평생을 남의 집 자식 귀한 줄은 알아도 내 몸 귀한 줄은 모르고 살아온 세월이었습니다. 새벽같이 일어나 아궁이에 불을 지피고 식구들 밥상을 차리던 그 부지런한 손길에는 늘 누군가를 향한 당부와 걱정의 말이 서려 있었습니다. 하지만 이제는 그 뜨겁던 아궁이의 불길도 잦아들고 고요한 채만 남은 시간입니다. 부처님께서는 이처럼 삶의 열기가 식어가는 시기에 찾아오는 침묵을 결코 외로움이라 하지 않으셨습니다. 그것은 마치 온종일 세상을 비추던 해가 서산 너머로 몸을 숨기며 대지에 진정한 휴식을 선물하는 것과 같습니다. 입술을 굳게 닫고 내면의 소리에 귀를 기울이면 그동안 세상의 시끄러운 소음 때문에 듣지 못했던 내 영혼의 나지막한 숨소리가 들려오기 시작합니다. 남들에게 좋은 소리 들으려 애쓰고 자식들에게 서운한 소리 안 들으려 마음 졸이던 그 모든 말의 그물을 이제는 과감히 걷어치워야 합니다. 침묵은 단순히 말을 하지 않는 것이 아니라 내 마음의 뜰에 멋대로 자라난 잡초들을 하나둘씩 뽑아내는 일입니다. 굽은 허리를 펴고 툇마루에 앉아지는 노을을 바라보며 입안에 머무는 수많은 원망과 후회의 말들을 삼키는 연습을 해보십시오. 그 말들이 가슴 속으로 내려가 조용히 녹아내릴 때 비로소 평생을 짊어지고 온 무거운 삶의 무게가 깃털처럼 가벼워지는 기적을 경험하게 됩니다. 이것이야말로 부처님이 말씀하신 참된 비움의 시작이며 고단한 인생의 마침표를 아름답게 찍는 지혜로운 이의 모습입니다. 새벽녘 이슬이 풀잎 끝에 맺혔다가 해가 뜨면 소리 없이 사라지듯 우리네 인생도 결국은 고요한 침묵 속으로 돌아가기 마련입니다. 젊은 시절에는 목소리가 커야 대접받는 줄 알았고 내 주장이 옳다는 것을 증명하기 위해 밤새도록 입술을 달구며 남을 설득하려 애쓰기도 했습니다. 하지만 머리카락에 하얀 서리가 내려앉고 허리가 굽어진 지금에 와서 가만히 돌아보니 그 수많은 말 중에서 정작 내 마음을 따뜻하게 데워준 말은 그리 많지 않았음을 깨닫게 됩니다. 부처님께서는 입 밖으로 내뱉는 말이 많을수록 마음의 등불은 오히려 어두워지고 침묵이 깊어질수록 내면의 지혜의 빛은 더욱 밝아진다고 가르치셨습니다. 이제는 세상 사람들에게 나를 설명하고 인정받으려 애쓰던 말의 그물을 과감히 걷어치워야 할 시간입니다. 장독대에서 장이 익어가듯 사람의 영혼도 침묵이라는 어둠 속에서 더 깊고 구수한 향기를 내게 됩니다. 자식들이 자주 찾아오지 않는다고 서운해하거나 이웃의 무심한 말 한마디에 가슴을 치며 잠 못 이루던 날들도 이제는 침묵의 강물에 조용히 흘려보내십시오. 입을 굳게 닫고 마음을 고요히 가라앉히면 세상 그 어떤 화려한 말보다도 강한 평온의 힘이 내 안에서 솟아납니다. 그것은 거센 폭풍우 속에서도 흔들리지 않는 깊은 산속의 커다란 바위와 같아서 주변의 어떤 변화에도 휘둘리지 않는 당당함을 우리에게 선물합니다. 늙어가는 것이 결코 낡아가는 서러움이 아니라 이처럼 세상의 소란스러움을 이겨내고 온전한 나만의 평화를 되찾는 거룩한 과정임을 잊지 말아야 합니다. 침묵은 나를 가두는 벽이 아니라 드넓은 우주와 소통하는 가장 깊고도 투명한 통로가 되어줄 것입니다. 인생의 가을날을 지나 차가운 겨울로 향하는 길목에서 마주하는 침묵은 평생을 치열하게 살아온 이들에게 주어지는 최고의 상급입니다. 찬바람에 잎을 다 떨군 겨울나무가 아무런 불평 없이 하늘을 우러르며 서 있듯 우리도 삶의 거칠애를 다 벗어던지고 고요한 단독자가 되어야 합니다. 부처님께서는 마지막 순간까지 제자들에게 침묵의 소중함을 강조하셨는데 그것은 죽음이라는 막연한 두려움을 이겨내고 영원한 평화로 들어가는 유일한 열쇠이기 때문입니다. 가슴 속에 켜켜이 응어리진 미움과 원망, 그리고 아직도 내려놓지 못한 집착의 말들을 침묵이라는 용광로에 넣어 태워버리십시오. 그 시끄러운 불길이 꺼진 자리에 남는 것은 어떤 시련에도 결코 꺾이지 않는 단단한 마음뿐입니다. 텃밭의 흙이 겨울 내내 침묵하며 다가올 봄을 기다리듯 우리도 침묵 속에서 새로운 생명의 신비를 조용히 준비해야 합니다.
이 몸뚱이는 비록 낡고 기력이 다해가지만 침묵으로 단련된 정신은 오히려 서슬 퍼런 날을 세워 세상을 더 맑게 바라보게 됩니다. 이제는 자식들에게 유산으로 물려줄 재산보다 고요하게 미소 짓는 평온한 뒷모습을 남겨주는 것이 훨씬 더 값진 일입니다. 말이 없는 가르침이 세상에서 가장 큰 가르침이듯 평생의 모진 풍파를 겪어내고도 입가에 잔잔한 미소를 띄우며 침묵하는 어르신의 모습은 그 자체로 살아있는 부처님의 모습과 다를 바 없습니다. 세상의 소음에서 멀어져 나만의 고요한 숲으로 걸어 들어가는 이 발걸음은 결코 쓸쓸한 퇴장이 아니라 영원한 안식을 향한 장엄하고도 아름다운 행진입니다. 이제 소란한 세상에 작별을 고하고 오직 내 안의 평화만을 마주할 준비를 하십시오. 모든 작은 시냇물이 결국은 드넓은 바다로 흘러가 자신의 이름을 버리고 하나가 되듯 우리네 인생도 마지막에는 침묵이라는 거대한 바다에 닿게 됩니다. 비워진 그릇이라야 무엇이든 담을 수 있듯이 입을 닫아 마음을 비운 이에게는 온 우주의 평화가 깃들게 됩니다. 부처님께서는 태어남이 없으니 죽음 또한 없다고 말씀하시며 우리가 평생을 내 몸이라 믿고 매달려온 이 형체와 말들이 사실은 잠시 빌려 쓴 옷가지에 불과함을 가르쳐 주셨습니다. 이제 그 낡은 옷을 소리 없이 벗어던지고 본래부터 우리 안에 갇혀져 있던 영원한 빛으로 돌아가야 합니다. 침묵의 끝에서 만나는 것은 허무하고 쓸쓸한 끝이 아니라 모든 고통과 번뇌가 사라진 절대적인 자유입니다. 인생의 마지막 고갯마루에서 뒤를 돌아보며 허허로운 웃음 한 번 크게 짓고 남은 말들을 침묵 속에 묻어두는 이는 참으로 복된 사람입니다. 억울함도 그리움도 못다한 사랑의 말들도 이제는 저기 흘러가는 구름에 실어보내십시오. 텅 빈 가슴에 고요한 평화만이 가득 차오를 때 비로소 우리는 평생을 찾아 헤매던 참된 고향에 무사히 도착하게 됩니다. 아침 햇살의 안개가 걷히듯 모든 의심과 두려움이 사라지고 오직 맑고 투명한 진실만이 남게 될 것입니다. 침묵은 세상과의 단절이 아니라 우주 전체와 소통하는 가장 깊은 언어입니다. 그 거룩한 침묵 속에서 평생의 고단함을 깨끗이 씻어내고 어린아이처럼 맑은 얼굴로 영원한 평온을 맞이하십시오. 내 것이라고 움켜쥐었던 모든 손을 놓는 순간 온 우주가 내 손 안에 들어오는 놀라운 신비를 보게 될 것입니다. 인생이라는 긴 여정의 끝자락에서 마주하는 침묵은 더 이상 외로움이나 단절이 아닙니다. 그것은 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 차곡차곡 쌓이는 성스러운 충만함의 시간입니다. 밖으로 향해 있던 욕망의 눈을 지그시 감고 내면의 깊은 시면을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖지 않은 보석 같은 마음이 찬란하게 빛나고 있음을 발견하게 됩니다. 우리는 그동안 이 빛나는 보석을 내 안에 두고도 밖에서 무언가를 얻기 위해 깡통을 든 거지처럼 구걸하며 살아왔을지도 모릅니다. 하지만 마지막 고갯마루의 고요함은 역설적으로 그 보석의 빛을 가장 선명하게 드러내어 우리가 원래부터 모든 것을 이미 가진 주인이었음을 일깨워줍니다. 마치 가을날 잘 익은 과일이 아무런 미련 없이 가지를 놓아 대지로 돌아가듯 침묵 속에 머무는 이는 떠남의 순간조차 아름다운 향기로 남깁니다. 평생을 나라고 믿어왔던 이름과 형체는 사실 드넓은 바다 위에 잠시 맺혔던 물거품과 같습니다. 거품이 터져 다시 바다 물결로 돌아가는 것은 물의 입장에서 보면 아무런 손실이 아닌 지극히 당연하고 평온한 순리입니다. 이제 그 순리의 강물에 몸을 맡기고 억지로 무언가를 붙잡으려 했던 손가락의 힘을 완전히 빼보십시오. 그 완벽한 내려놓음의 순간에 비로소 우리는 죽음조차 범접할 수 없는 영원한 생명의 빛과 하나가 됩니다. 세상의 모든 소란스러운 시시비비를 뒤로하고 오직 맑고 투명한 진실만이 남은 그 자리에서 평생을 고생한 나 자신에게 참으로 애썼다는 무언의 위로를 건네며 깊은 안식에 들어가는 것입니다. 떠나는 이는 말이 없으나 그 뒷모습은 지는 노을보다 더욱 눈부시게 빛날 것입니다.
이제 모든 말의 잔치가 끝나고 오직 고요한 새벽빛만이 마음의 뜰을 가득 채웁니다. 평생을 짊어지고 온 삶의 보따리를 풀러 헤쳐보니 그 안에는 슬픔도 기쁨도 원망도 그리움도 모두 한 줄기 바람이었음을 깨닫게 됩니다. 그것은 흙탕물이 가라앉아 맑은 물이 되기를 기다리는 기다림의 지혜이며 내면의 뜰에 핀 작은 꽃 한 송이의 향기를 맡는 축복의 순간입니다. 우리가 내뱉은 수많은 말은 때로 부메랑이 되어 돌아와 가슴을 핥히기도 하고 하지 못한 말은 가슴 속에 독이 되어 쌓이기도 합니다. 하지만 부처님의 가르침을 따라 입을 닫고 마음의 귀를 열면 세상 그 어떤 명약보다 귀한 고요함의 약이 우리를 치유하기 시작합니다. 밖으로 향하던 원망의 화살을 거두고 서산 마루에 걸린 보름달처럼 둥글고 넉넉한 마음으로 나를 바라보십시오. 내 마음을 괴롭히던 그 수많은 소음이 사실은 덧없는 바람이었음을 깨닫는 순간 비로소 말로 설명할 수 없는 깊은 평안함이 온몸을 감싸 안게 될 것입니다. 이제 그 무거운 말 보따리를 내려놓고 고요한 나만의 방으로 들어가 보십시오. 어린 시절 앞마당에 핀 꽃들을 보며 제잘되던 그 맑은 목소리는 세월이 흐르며 세상을 향한 원망과 자식을 향한 애끓는 당부로 변해가는 법입니다. 평생을 말의 그물에 걸려 허우적대며 내 마음을 몰라주는 이에게 속 썩이는 자식에게 한마디라도 더해서 뜻을 전하려 애를 쓰던 날들이 있었습니다. 하지만 돌아오는 것은 허망한 메아리와 가슴을 후벼 파는 차가운 대꾸뿐인 경우가 많습니다. 부처님께서는 입 밖으로 내뱉는 수많은 말이 사실은 채워지지 않는 욕심에서 비롯된 것이라고 가르치십니다. 내 마음대로 세상을 바꾸고 싶고 내 뜻대로 사람들을 움직이고 싶은 그 간절함이 결국은 날카로운 가시가 되어 스스로의 목을 찌르는 셈입니다. 이제는 그 가시 돋친 말들을 하나둘씩 거두어드려야 할 시간입니다. 텃밭에 잡초를 뽑아내듯 마음속에 엉겨붙은 서운한 말과 억울한 사연들을 조용히 솎아내야 합니다. 입술을 굳게 닫고 그저 가만히 앉아 있으면 처음에는 가슴이 답답하고 무언가 터져나올 것만 같아 괴로울지도 모릅니다. 하지만 그 고비를 넘기고 나면 마치 폭풍우가 지나간 뒤의 맑은 하늘처럼 고요한 마음의 뜰이 모습을 드러냅니다. 그곳에는 누구의 탓도 누구의 원망도 없는 오직 평온한 안식처가 기다리고 있습니다. 평생을 남의 이야기를 들어주느라 혹은 주장을 관철하느라 한 번도 쉬지 못했던 영혼이 비로소 침묵이라는 이불을 덮고 깊은 잠에 들 수 있게 되는 것입니다. 사람들은 흔히 혼자 있는 시간을 외로움이라 부르며 두려워하지만 부처님께서는 이를 거룩한 홀로 있음이라 부르며 찬탄하셨습니다. 해 저문 들판에 홀로 서 있는 늙은 나무가 바람에 몸을 맡기듯 삶의 황혼에 선 이들도 세상과의 인연을 잠시 접어두고 고요한 자기만의 방으로 돌아와야 합니다. 젊은 시절에는 사람들 틈바구니에서 복작대며 사는 것이 인생의 전부인 줄 알았고 목소리가 커야만 무시당하지 않는다고 믿기도 했습니다. 하지만 세월의 강을 건너온 뒤에는 깨닫게 됩니다. 그 수많은 말 중에 진심으로 영혼을 살찌운 말은 그리 많지 않았음을 말입니다. 오히려 침묵 속에서 자신을 바라볼 때 비로소 진짜 모습과 마주할 수 있습니다. 마치 흙탕물이 가득 담긴 항아리를 가만히 두면 찌꺼기는 가라앉고 맑은 물만 남듯이 입을 닫고 마음을 모으는 침묵의 시간은 인생의 찌꺼기를 걸러내는 귀한 과정입니다. 굽은 허리를 두드리며 툇마루에 앉아지는 해를 바라보는 그 짧은 순간이 수백 마디의 수다보다 더 깊은 위로를 줍니다. 그것은 세상이 주는 위로가 아니라 내면의 깊은 곳에서 건네는 따뜻한 손길입니다. 이제는 자식의 안부 전화가 오지 않는다고 서운해할 것도 없고 이웃의 무심한 말 한마디에 가슴앓이 할 필요도 없습니다. 고요함 속에 머무는 법을 배우니는 세상 그 어떤 보물보다 값진 평화의 열쇠를 손에 쥔 것과 같기 때문입니다. 침묵은 단지 말을 하지 않는 것이 아니라 내면의 시끄러운 생각들을 잠재우고 영혼의 노래를 듣는 신비로운 여행입니다.
인생의 가을날을 맞이한 이들에게 침묵은 단순한 정적이 아니라 평생 쌓아온 삶의 지혜가 향기로 피어나는 숙성의 시간입니다. 장독대에서 장이 익어가듯 사람의 마음도 침묵이라는 어둠 속에서 더 깊고 구수한 맛을 내게 됩니다. 많은 이들이 평생 말이라는 도구를 통해 자신을 증명하려 애쓰며 살아갑니다. 얼마나 고생했는지, 얼마나 타인을 위해 헌신했는지 누군가 알아주기를 간절히 바라는 마음입니다. 그러나 부처님께서는 말이 없는 가운데 모든 것이 이루어진다고 가르치십니다. 굳이 말하지 않아도 저절로 피어나는 꽃의 향기처럼 묵묵히 자리를 지키며 살아온 살 그 자체가 이미 가장 아름다운 설법이기 때문입니다. 이제는 구태여 스스로를 설명하려 애쓸 필요가 없습니다. 억울한 일이 있어도, 속상한 사연이 있어도 그저 허허 웃으며 침묵의 뒤편으로 넘겨버리는 것이 좋습니다. 그것은 지는 것이 아니라 세상의 모든 시시비비를 뛰어넘는 큰 이김입니다. 침묵의 깊이가 깊어질수록 마음의 그릇은 넓어지고 그 넓어진 그릇에는 세상의 어떤 풍파도 담아낼 수 있는 넉넉한 자비가 고이게 됩니다. 아침 이슬이 풀잎에 맺혔다 소리 없이 사라지듯 사람의 인생도 그렇게 고요하게 흘러가는 것이 순리입니다. 그 순리를 온몸으로 받아들이며 입술 사이로 새어나오는 한숨마저 고요한 기도로 바꾸는 이에게 평생 찾아 헤매던 참된 자유가 찾아올 것입니다. 말로 지은 모든 업을 씻어내고 맑은 거울처럼 투명해진 마음으로 남은 생을 맞이하는 것은 그 무엇과도 바꿀 수 없는 최고의 축복입니다. 평생을 남의 집 자식 귀한 줄은 알아도 내 몸 귀한 줄은 모르고 살아온 세월이었습니다. 새벽같이 일어나 아궁이에 불을 지피고 식구들 밥상을 차리던 그 부지런한 손길에는 늘 누군가를 향한 당부와 걱정의 말이 서려 있었습니다. 하지만 이제는 그 뜨겁던 아궁이의 불길도 잦아들고 고요한 재만 남은 시간입니다. 부처님께서는 이처럼 삶의 열기가 식어가는 시기에 찾아오는 침묵을 결코 외로움이라 하지 않으셨습니다. 그것은 마치 온종일 세상을 비추던 해가 서산 너머로 몸을 숨기며 대지에 진정한 휴식을 선물하는 것과 같습니다. 입술을 굳게 닫고 내면의 소리에 귀를 기울이면 그동안 세상의 시끄러운 소음 때문에 듣지 못했던 내 영혼의 나지막한 숨소리가 들려오기 시작합니다. 남들에게 좋은 소리 들으려 애쓰고 자식들에게 서운한 소리 안 들으려 마음 졸이던 그 모든 말의 그물을 이제는 과감히 걷어치워야 합니다. 침묵은 단순히 말을 하지 않는 것이 아니라 내 마음의 뜰에 멋대로 자라난 잡초들을 하나둘씩 뽑아내는 일입니다. 굽은 허리를 펴고 툇마루에 앉아지는 노을을 바라보며 입안에 머무는 수많은 원망과 후회의 말들을 삼키는 연습을 해보십시오. 그 말들이 가슴 속으로 내려가 조용히 녹아내릴 때 비로소 평생을 짊어지고 온 무거운 삶의 무게가 깃털처럼 가벼워지는 기적을 경험하게 됩니다. 이것이야말로 부처님이 말씀하신 참된 비움의 시작이며 고단한 인생의 마침표를 아름답게 찍는 지혜로운 이의 모습입니다. 새벽녘 이슬이 풀잎 끝에 맺혔다가 해가 뜨면 소리 없이 사라지듯 우리네 인생도 결국은 고요한 침묵 속으로 돌아가기 마련입니다. 젊은 시절에는 목소리가 커야 대접받는 줄 알았고 내 주장이 옳다는 것을 증명하기 위해 밤새도록 입술을 달구며 남을 설득하려 애쓰기도 했습니다. 하지만 머리카락에 하얀 서리가 내려앉고 허리가 굽어진 지금에 와서 가만히 돌아보니 그 수많은 말 중에서 정작 내 마음을 따뜻하게 데워준 말은 그리 많지 않았음을 깨닫게 됩니다. 부처님께서는 입 밖으로 내뱉는 말이 많을수록 마음의 등불은 오히려 어두워지고 침묵이 깊어질수록 내면의 지혜의 빛은 더욱 밝아진다고 가르치셨습니다. 이제는 세상 사람들에게 나를 설명하고 인정받으려 애쓰던 말의 그물을 과감히 걷어치워야 할 시간입니다. 장독대에서 장이 익어가듯 사람의 영혼도 침묵이라는 어둠 속에서 더 깊고 구수한 향기를 내게 됩니다. 자식들이 자주 찾아오지 않는다고 서운해하거나 이웃의 무심한 말 한마디에 가슴을 치며
잠 못 이루던 날들도 이제는 침묵의 강물에 조용히 흘려보내십시오. 입을 굳게 닫고 마음을 고요히 가라앉히면 세상 그 어떤 화려한 말보다도 강한 평온의 힘이 내 안에서 솟아납니다. 그것은 거센 폭풍우 속에서도 흔들리지 않는 깊은 산속의 커다란 바위와 같아서 주변의 어떤 변화에도 휘둘리지 않는 당당함을 우리에게 선물합니다. 늙어가는 것이 결코 낡아가는 서러움이 아니라 이처럼 세상의 소란스러움을 이겨내고 온전한 나만의 평화를 되찾는 거룩한 과정임을 잊지 말아야 합니다. 침묵은 나를 가두는 벽이 아니라 드넓은 우주와 소통하는 가장 깊고도 투명한 통로가 되어줄 것입니다. 인생의 가을날을 지나 차가운 겨울로 향하는 길목에서 마주하는 침묵은 평생을 치열하게 살아온 이들에게 주어지는 최고의 상급입니다. 찬바람에 잎을 다 떨군 겨울나무가 아무런 불평 없이 하늘을 우러르며 서 있듯 우리도 삶의 거칠애를 다 벗어던지고 고요한 단독자가 되어야 합니다. 부처님께서는 마지막 순간까지 제자들에게 침묵의 소중함을 강조하셨는데 그것은 죽음이라는 막연한 두려움을 이겨내고 영원한 평화로 들어가는 유일한 열쇠이기 때문입니다. 가슴 속에 켜켜이 응어리진 미움과 원망, 그리고 아직도 내려놓지 못한 집착의 말들을 침묵이라는 용광로에 넣어 태워버리십시오. 그 시끄러운 불길이 꺼진 자리에 남는 것은 어떤 시련에도 결코 꺾이지 않는 단단한 마음뿐입니다. 텃밭의 흙이 겨울 내내 침묵하며 다가올 봄을 기다리듯 우리도 침묵 속에서 새로운 생명의 신비를 조용히 준비해야 합니다. 이 몸뚱이는 비록 낡고 기력이 다해가지만 침묵으로 단련된 정신은 오히려 서슬 퍼런 날을 세워 세상을 더 맑게 바라보게 됩니다. 이제는 자식들에게 유산으로 물려줄 재산보다 고요하게 미소 짓는 평온한 뒷모습을 남겨주는 것이 훨씬 더 값진 일입니다. 말이 없는 가르침이 세상에서 가장 큰 가르침이듯 평생의 모진 풍파를 겪어내고도 입가에 잔잔한 미소를 띄우며 침묵하는 어르신의 모습은 그 자체로 살아있는 부처님의 모습과 다를 바 없습니다. 세상의 소음에서 멀어져 나만의 고요한 숲으로 걸어 들어가는 이 발걸음은 결코 쓸쓸한 퇴장이 아니라 영원한 안식을 향한 장엄하고도 아름다운 행진입니다. 이제 소란한 세상에 작별을 고하고 오직 내 안의 평화만을 마주할 준비를 하십시오. 모든 작은 시냇물이 결국은 드넓은 바다로 흘러가 자신의 이름을 버리고 하나가 되듯 우리네 인생도 마지막에는 침묵이라는 거대한 바다에 닿게 됩니다. 비워진 그릇이라야 무엇이든 담을 수 있듯이 입을 닫아 마음을 비운 이에게는 온 우주의 평화가 깃들게 됩니다. 부처님께서는 태어남이 없으니 죽음 또한 없다고 말씀하시며 우리가 평생을 내 몸이라 믿고 매달려온 이 형체와 말들이 사실은 잠시 빌려 쓴 옷가지에 불과함을 가르쳐 주셨습니다. 이제 그 낡은 옷을 소리 없이 벗어던지고 본래부터 우리 안에 갇혀져 있던 영원한 빛으로 돌아가야 합니다. 침묵의 끝에서 만나는 것은 허무하고 쓸쓸한 끝이 아니라 모든 고통과 번뇌가 사라진 절대적인 자유입니다. 인생의 마지막 고갯마루에서 뒤를 돌아보며 허허로운 웃음 한번 크게 짓고 남은 말들을 침묵 속에 묻어두는 이는 참으로 복된 사람입니다. 억울함도 그리움도 못다한 사랑의 말들도 이제는 저기 흘러가는 구름에 실어보내십시오. 텅 빈 가슴에 고요한 평화만이 가득 차오를 때 비로소 우리는 평생을 찾아 헤매던 참된 고향에 무사히 도착하게 됩니다. 아침 햇살의 안개가 걷히듯 모든 의심과 두려움이 사라지고 오직 맑고 투명한 진실만이 남게 될 것입니다. 침묵은 세상과의 단절이 아니라 우주 전체와 소통하는 가장 깊은 언어입니다. 그 거룩한 침묵 속에서 평생의 고단함을 깨끗이 씻어내고 어린아이처럼 맑은 얼굴로 영원한 평온을 맞이하십시오. 내 것이라고 움켜쥐었던 모든 손을 놓는 순간 온 우주가 내 손 안에 들어오는 놀라운 신비를 보게 될 것입니다. 인생이라는 긴 여정의 끝자락에서 마주하는 침묵은 더 이상 외로움이나 단절이 아닙니다. 그것은 온 우주의 지혜가 소리 없이 내리는 눈처럼
가슴에 차곡차곡 쌓이는 성스러운 충만함의 시간입니다. 밖으로 향해 있던 욕망의 눈을 지그시 감고 내면의 깊은 심연을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖지 않은 보석 같은 마음이 찬란하게 빛나고 있음을 발견하게 됩니다. 우리는 그동안 이 빛나는 보석을 내 안에 두고도 밖에서 무언가를 얻기 위해 깡통을 든 거지처럼 구걸하며 살아왔을지도 모릅니다. 하지만 마지막 고갯마루의 고요함은 역설적으로 그 보석의 빛을 가장 선명하게 드러내어 우리가 원래부터 모든 것을 이미 가진 주인이었음을 일깨워줍니다. 마치 가을날 잘 익은 과일이 아무런 미련 없이 가지를 놓아 대지로 돌아가듯 침묵 속에 머무는 이는 떠남의 순간조차 아름다운 향기로 남깁니다. 평생을 나라고 믿어왔던 이름과 형체는 사실 드넓은 바다 위에 잠시 맺혔던 물거품과 같습니다. 거품이 터져 다시 바다 물결로 돌아가는 것은 물의 입장에서 보면 아무런 손실이 아닌 지극히 당연하고 평온한 순리입니다. 이제 그 순리의 강물에 몸을 맡기고 억지로 무언가를 붙잡으려 했던 손가락의 힘을 완전히 빼보십시오. 그 완벽한 내려놓음의 순간에 비로소 우리는 죽음조차 범접할 수 없는 영원한 생명의 빛과 하나가 됩니다. 세상의 모든 소란스러운 시시비비를 뒤로하고 오직 맑고 투명한 진실만이 남은 그 자리에서 평생을 고생한 나 자신에게 참으로 애썼다는 무언의 위로를 건네며 깊은 안식에 들어가는 것입니다. 떠나는 이는 말이 없으나 그 뒷모습은 지는 노을보다 더욱 눈부시게 빛날 것입니다. 이제 모든 말의 잔치가 끝나고 오직 고요한 새벽빛만이 마음의 뜰을 가득 채웁니다. 평생을 짊어지고 온 삶의 보따리를 풀러 헤쳐보니 그 안에는 슬픔도 기쁨도 원망도 그리움도 모두 한 줄기 바람이었음을 깨닫게 됩니다. 부처님께서는 마지막 등불이 꺼질 때 비로소 참된 빛이 드러난다고 말씀하셨습니다. 우리가 그토록 매달렸던 세상의 목소리들이 잦아들 때 비로소 우주가 우리에게 건네는 영원한 사랑의 노래를 들을 수 있습니다. 침묵의 끝에서 만나는 것은 허공처럼 넓고 바다처럼 깊은 본래의 얼굴입니다. 그 얼굴에는 주름도 없고 눈물도 없으며 오직 세상을 다 품고도 남을 넉넉한 미소만이 감돌고 있습니다. 이것이야말로 평생을 울고 웃으며 찾아 헤매던 우리 인생의 진짜 고향이자 마지막 안식처입니다. 해 저문 들판을 가로질러 집으로 돌아가는 나그네의 발걸음처럼 이제는 모든 무거운 짐을 내려놓고 고요한 평화 속으로 성큼성큼 걸어 들어가십시오. 앞서간 수많은 성현이 그러했듯 우리도 이제 침묵이라는 거룩한 문을 지나 영원한 자유의 품에 안기게 될 것입니다. 거기에는 더 이상 육신의 아픔도 없고 자식 걱정도 없으며 늙어가는 서러움조차 흔적 없이 사라집니다. 오직 찬란하게 빛나는 지혜의 태양만이 우리를 비추고 온 우주가 당신의 평온한 마침표를 축복하며 꽃비를 내릴 것입니다. 평생을 헌신하며 살아온 당신의 고귀한 삶은 이제 침묵의 향기가 되어 후대에게 전해질 것이며 당신은 그 고요함 속에서 영원히 마르지 않는 행복의 샘물이 되어 흐를 것입니다. 이제 안심하고 눈을 감으십시오. 당신은 이미 부처님의 품 안에서 가장 눈부신 평온의 꽃으로 피어났습니다. 나무아미타불 관세음보살